อันนี้แซ่บอ่ะ เหมือนไทยไหม หมกปลาซิว ปลาซิว ปลาซิวน้อย สวัสดีจ้าพี่น้อง สวัสดีตอนเช้า 8 โมงเช้าพอดิบพอดีเลย มากินข้าวกันเด้อ มื้อนี้มีเมนูโปรดก็คืออะไรนะคุณแม่ ปลาดุก ลาบปลาดุกคุณแม่จ๋า นี่เด้อ คุณแม่เป็นคนทำลาบปลาดุก แล้วก็มีหมกอะไรนะ หมกปลาซิว ข้าวเหนียว ข้อยจะกินข้าวเหนียวพี่น้อง พวกนี้เพิ่นกินอันหมกปลาซิวพี่น้อง พ่อใหญ่บอกว่ามันเหมือนกับอะไรนะ มันเหมือนกับไข่ทอดเลยเพิ่นว่า หมกปลาซิว หมกปลาซิว มาดูจ้ะ ขอชิม ขออนุญาต รสชาติได้เลยจ้ะคุณแม่จ๋า แล้วก็ของพ่อใหญ่ก็จะเป็น ข้อยทำแกงเห็ดพี่น้องจ๋า นี่ๆๆ แกงเห็ดแบบฝรั่งฝรั่งเลยจ้ะเด้อ เห็ดนางรมใช่ไหม เห็ดนางนวล เห็ดนางรม เห็ดนางรม น้อง อันนี้แซ่บ หมกปลาซิวแซ่บ แล้วก็ไข่เจียวให้พ่อใหญ่แบบง่ายๆ เป็นออมเล็ตนะจ๊ะ ไข่เจียว ไข่เจียว แล้วก็ปลา ปลาทู ปลาซาบะอะไรเงี้ย ผักพี่น้อง ผักวันนี้เราก็จะมีผักอะไรคุณแม่จ๋า สะเดา ผักเราก็จะมีผักสะเดา สะเดาบ้าน สะเดาบ้าน สะเดาบ้านเนาะ มีผักขะแยง โอ้ย มีผักขะแยงด้วยอ่ะ นี่ผักขะแยง นี่ผักขะแยง วิม you try this สิ you remember ไหมอ่ะ หอมหอม ผักขะแยง It's in the rice field นะ มัน the rice field ก็แปลว่าอยู่ในงานนาพี่น้อง แล้วก็ใบแมงลักใช่ไหมเนี่ย ใบแมงลัก มันแม่นใบผักอีตู่ไทยติ อันนี้ผักอีตู่ลาว อีตู่ลาว ผักอีตู่ลาว แล้วก็มีผักสลัดในบ้านพี่น้องจ๋า แล้วอันนี้ผักอีตู่แหล่ เออ ผักอีตู่ พี่น้อง แหล่นะ มาเด้อจ้ะ ผักหลายหลาย ผักบุ้งก็มี ผักบุ้งก็มี มาเป็นสวนเลย โอเค อ่ะ กินกันเลยจ้ะ สะเดาซาอุ สะเดาซาอุ ซาอึ อะไรก็ว่ากันไป อ่ะ กินข้าว กินข้าว กินข้าวได้จ้ะเด้อ Where is the spoon? I take it. ช้อนบ่มีติแม่ อุ๊ย นี่ก็ช้อนมา ได้แต่ช้อนมา นี่แม่ไปเอา I go. อันไป ไปเอาเอง ว่าหยิบใส่เนี่ย Here, upstairs here. Upstairs here or not? นางงามบ่ได้ช้อนพี่น้องจ๋า โอ๊ย ไม่ได้จ้ะ แล้วก็มีอะไรนะ หมกปลาซิว หมกปลาซิวแซ่บหลาย มาเด้อพี่น้อง พี่น้องทุกผู้ทุกท่าน แล้วก็จะมีข้าวเหนียว แนว มื้อนี้เป็นหยังก็ไปเจอสวนอะไรนะ ไร่ผักนะพี่น้อง อ้าว ฮ้อนติดมือ ฮ้อนแล้วน่ะ ไร่ผักพี่น้อง ผักเขาทำสวยมากเลยนะ วันนี้ไม่เห็นหน้าคุณแม่เลย ไหนคุณแม่สวัสดีจังหน่อย สวัสดีค่ะ สวัสดีค่ะ กินข้าวนำกันเด้อ ข้าวนำกันนะจ๊ะเด้อ เออ ไม่เห็นหน้าคุณแม่เลยเพราะว่าเราจัดแบบเนี้ย ทีหลังเราต้องมานั่งสามคนตรงเนี้ย มันบ่เห็นกันหมดดอก มันแคบพี่น้องจ๋า พอแล้ว พอแล้ว เห็นผักอยู่บ่ เพื่อสิได้กินพี่น้อง อ่ะ มาแล้ว นางงามมาแล้ว มาเลยจ้ะ อันนี้ หมกปลาซิวแม่ แม่เห็นหมกปลาซิวแซ่บแซ่บพี่น้องจ๋า เบิ่งนี่ นี่พี่น้อง เบิ่งนี่ลาบ แซ่บ เผ็ด เผ็ดเด้อ ลาบนี่กินบ่ได้ดอกเผ็ด แซ่บบ่ มันก็บ่แซ่บไปเนาะ แกงเห็ด พี่น้องข้อยแกงเห็ด หึ เห็ด แกงเห็ด พี่น้อง เห็ดปลูกเอง เห็ดปลูกเอง เห็ดเพิ่งถ่ายคลิปให้เบิ่งเมื่อกี้พี่น้อง ข้อยแกง ฝีมือข้อยนะจ๊ะ เห็นบ่ อุ้ย ฮ้อน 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 บรรยากาศก็ดีอีกแล้วพี่น้องจ๋า บรรยากาศดีอีกแล้ว มาเด้อจ้ะ วิม อันนี้แซ่บอ่ะ เหมือนไทยไหมอ่ะ หมกปลาซิว ปลาซิว ปลาซิวน้อย ที่ตัวนี้แหละนี่แคลเซียมสูง แซ่บบ่ แม่บอกว่ามีแคลเซียมสูงนะจ๊ะ เอาอีกบ่ Nice. Nice โอ้ พี่น้อง nice จะได้เป็นลูกเขยบ้านนอกแล้ว ผู้ใดได้ก็มาเอาเด้อจ้ะเด้อ But you put inside. We put special root นะ It's same with cucumber, but it's a very, not cucumber, guava. Guava. Galanga. Galanga. But mine is yellow. พี่น้อง หมกปลาซิวมาได้จ้ะ แซ่บหลาย ผัก กินผักอะไรดีนะ โอ้ย ลาบปลาดุกกับบ่ทันได้กินพี่น้องจ๋านี่ มาได้จ้ะ คำใหญ่ๆ เลย แซ่บ ลาบปลาดุกนี่เพิ่นสับทั้งกระดูกแล้วเนาะ สับเลย ผักอัน ปลาน้อยนี่มันออกขมๆ จังหน่อยเนาะ แซ่บ ออกไปจากบ้านมาตั้งแต่ 6 โมงเช้า เพื่อสิมาฮอด กับข้าวแม่เฮ็ดไว้ให้ แต่ว่าต้องมาทอดไข่กับอันเนี้ยแกงนี่แป๊บเดียว ตำเอง เพราะแม่ลาวบ่ถนัดอาหารแบบในเมือง เชื่อไหม คุกอินเบลเยียมไหม ถามว่าคือกันบ่ Almost the same. เกือบคือกันมาแต่มาพี่น้อง อากาศดีเลยพี่น้องจ๋า บ่แม่นสวิตเซอร์แลนด์นะนี่ สวิตสุรินทร์ ดีว่ามันหนาวเนาะ มันเลยบ่ได้เปิดพัดลม เมื่อคืนเปิดแอร์อยู่น้อยหนึ่ง แต่ก็ลุกมาปิดเมื่อคืน ตี 3 ลุกมาปิด มื้อนี้สิประมาณ 28 29 30 องศา อีพ่อบ่อยู่ อีพ่อไปตรวจเช็คอัพ ตรวจสุขภาพ ตรวจสุขภาพประจำปีบ่ ไปบ่อยคนเฒ่าเนาะ 2 เดือน ไปเก็บข้างหัวนี่เองนี่นะ แซ่บหลาย คุยแล้วเด้อพี่น้องจ๋า เสียบผักขะแยงบ่เสียบ แจ่วผักขะแยงแม่นบ่ เห็นแถวบ้านขวาวสินรินทร์เขาลงไปเก็บ พอดีว่าลงไปเข้าห้องน้ำ ลงไปปี้ๆ แหม ไปเยี่ยว มันจะเฮาไปเหยียบ เฮาไปเหยียบมันก็ กลิ่นมันก็ กลิ่นมันถึกดังเลย กลิ่นมันก็ขึ้นถึงนะ โอ้ย เราไม่รู้มันมีผักขะแยงนี่เด้ มันเกิดนำทุ่งนา หน้าหนาวจังซี่แหละพี่น้อง เขาเกี่ยวข้าวแล้ว เกี่ยวข้าวแล้วมันก็เกิด มันเกิดก่อนเกี่ยวข้าว มันผุเลยบัดนี้ เขาไปเหยียบ โอ้ย มีแต่ผักขะแยงตัวนี้ ว่าซั่น ป๊าด สิโท คือจังหลายแท้ มาเด้อพี่ มีแต่ลูกแต่หลานขึ้นไปมา มีแต่ลูกแต่หลานเลย เจ้าของเฒ่าแล้ว เขาไปในบ้านจำไผก็บ่ค่อยได้ แม่ว่านก็ไปซื้อหยังก็ ไปซื้อต้นไม้ เมิดมื้อ มาฮอดเฮือนก็มืด นึกว่าแต่สิลงคลิปบ่ทัน เรียนปัจจุบันมันจะสครับ มาด้วยจ้ะพี่น้อง นางงามมัก โดย นางงามชอบหมกปลาซิวนะคะ แซ่บเลยเนาะ อุ้ย อื้อหือ ว่าซั่น มันมีแคลเซียมหลายเด้อพี่น้อง หมกปลาซิวพี่น้องจ๋า มาเด้อจ้า You should make it with the omelette together also. Nice. This one original ต้องบอกว่าให้ใส่กับอิหยังก็ กับไข่ทอด ไข่ทอดก็ดีแล้ว ยังอยู่ บ่ต้องใส่ดอก มันอัน จังซี่แหละ มันจังเป็นพื้น นี่ก็ สูตรไผสูตรมัน สูตรไผสูตรมัน ยังอยู่หมกหนึ่งแม่หมกสองหมก มันเป็นสูตรออริจินอล แบบนี้เนาะ เห็นมาแต่ปู่แต่ย่าเนาะ พี่น้องมาเด้อ แจ่วกับผักนะ ถ้ามีกุ้งใส่จักหน่อย มี มีกุ้งฝอย หมกใส่กันแซ่บ มันก็เป็นในบ้าน ก็เป็นในบ้านก็เอาไว้ให้ กุ้งฝอยหมกใส่กันแซ่บ เฮาน่าสิเลี้ยงได้นะแม่ เลี้ยงไป เอามาเลี้ยงไป บ่เลี้ยงง่าย ว่า มันจะทอบ่ยากคือตัว เลี้ยงง่ายๆ สิเฮ็ดใส่ทอ ว่าสิเฮ็ดใส่ทออยู่ อยากกินหยังเลี้ยงเอาเลยเนาะ ยาก สิเขามีเยอะแยะ ก็เลยเลี้ยงนั่นแหละ ไปเบิ่งเห็ดกับพี่น้องเอ้ย เห็ดปลูกไว้บ่จักก้อนหนึ่ง บ่ถึง 30 ก้อนซ้ำ 10 10 ก้อน ไปขายอยู่พุ้น ไปซื้ออยู่พุ้นมา โรงเรียนของสุรินทร์พุ้นนะ เพิ่นสิได้กินบ่อึดบ่อยากดอกบัด เทคโน โรงเรียนเทคโนว่า เทคโนใช่ไหม อีกอบรม ต้นหอม มันก็ปลูกง่ายๆ นั่น ดินเฮาดีนี่ มันแม่นหรอก เฮ็ดกินได้ เฮ็ดกินบ่ได้ก็ออกนะ เราทำค้างมันก็เลยไม่ร้อน หมู่เขาปลูกบ่เกิดเฮาได้กินหมด หมู่เขาปลูกยังบ่ได้กิน บ่ได้กินแล้วบ่เฮ็ด ต้องเฮ็ดค้างมันจังสิบ่ฮ้อน แล้วก็เฮาสิปลูกได้ก็ต้องอยู่ใกล้แม่น้ำ มันจังสิเย็นแม่นบ่ ปลูกจังซี่ปลูกบ่ได้ดอก แซ่บบ่คะ แซ่บ กินเอา กินเอา แซ่บ ตัก ตักกินให้หมด กินหลายๆ กินให้หมด กินหลายๆ เด้อ เนี่ย แล้วมาอยู่นี่ก็สดชื่นดี คือกินน้อยแท้นี่ อ้าวนี่ แกง อาหารกินหลายสิ แกงเห็ดนี่ I have to eat, hè? Yes, only for you นะเนี่ย ให้นาง เฮ็ดให้นางโดยเฉพาะ เพราะว่านางมากินสมบุกสมบันให้เฮาบ่ได้ปานใด ซิมได้อยู่จักหน่อยเนาะ กินก็บ่ได้ดอก หมกปลา กินได้มันบ่เผ็ด แต่ว่าลาบนี่มันสิเผ็ดโพด ฝรั่งคันมากินจังซี่น่ะ ต้องเฮ็ดฮ้อนๆ ให้เขาเลย อย่าเอาค้างคืนให้เขากิน เพราะว่าข้อยมาอยู่นี่ ข้าวเช้าข้าวเที่ยงเนี่ยข้อยเฮ็ดสุขาไปเด้อพี่น้อง เช้าก็ต้องเฮ็ด เที่ยงก็ต้องเฮ็ด เฮ็ดเร็วๆ เฮ็ดผัดผัก ต้มจืดอะไรเงี้ย มันกินร้อนๆ เลย เป็นจั่งใดบรรยากาศมื้อนี้ สวยคือเก่าเนาะ ดีอยู่ We should make the mushrooms at home. Oh, you can do that. Where you gonna put? เพราะว่าเพิ่นว่าปลูกเห็ดอยู่บ้านก็ได้ตัวละว่านะ อยู่เมืองนอก ปลูกได้ ขนไปติล่ะ ขนไปติล่ะ ขนไปจักสามก้อน แซ่บเนาะ แกงเห็ด เออ สิออกอย่างดีมันเย็น มันก็เห็ดนี่มันมักเย็น ความเย็น อุ่นๆ จักหน่อย ไว้ในเฮือนก็สิออกคักออกแน่ ไปซื้อก็แพงนะ เห็ดอันนู้นแพงมาก เห็ดที่มันออกในป่าเนี่ย เขาบอกเก็บจะไปซื้อ 3 เหรียญ 4 เหรียญต่อแพ็ค บ่กล้ากินเนาะ จ้ะ มันเบื่อ เขาอยากมันเบื่อ เขาบ่อยากเสี่ยงเด้ฝรั่ง มันบ่คุ้มเด้ คันเวลาหน้าเก็บเห็ดมากเขาสิออกทีวีเลยเด้ ถ้ามีคนโดนพิษจากเห็ดให้โทรเบอร์นี้เบอร์นี้ว่าซั่น แล้วเขาก็จะมีรายการสารคดีมาบอกว่าเห็ดแบบนี้กินได้ เห็ดแบบนี้กินไม่ได้แม่น ข้อยเห็นอยู่ฮอลแลนด์ เขาก็จะมีคนไปย่างในป่าเนี่ย ไปบอกเห็ดตัวนั้นเห็ดตัวนี้ ข้อยก็เฮ็ดคือกันนั่นแหละแม่ เฮ็ดให้คนที่อยู่เมืองนอกเบิ่ง มันก็ได้ประโยชน์อยู่จักหน่อย แล้วก็มีคนกินอยู่ มีคนกินเข้าโรงพยาบาล มีตายด้วย มีคน สงสัยเป็นคนแอฟริกามั้ง อยู่ฮอลแลนด์ ปีที่แล้วนะ เฮ็ดให้ลูกเนี่ยกินกันครอบครัวนะ ตอนนี้ต้นเลยเนาะ บ่รู้ก็อย่าไปกินเพิ่นว่า ทหารไปกินประเทศไทยนั่น ตายเป็นหมู่ บ่ ว่าเขาเห็ดปวก ว่าเห็ดปวกก็ได้ตน อย่าไปเก็บ อย่าไปเก็บ ภาษาเนาะ บ่ฮู้ที่ผู้ชายบ่ฮู้เฮ็ดกินเนาะ นี่น่ะน้องตายคาที่ก็ได้ตนจ้ะ They eat mushroom in the wild, the soldier Thailand นะ and they all dead. แม่บ่เคยกินง่ายๆ ได้ บ่เคยไปเก็บมากินเลย แม่ว่ามันมีสารพิษในดินในหยังนำ ว้าว อาจจะเป็นได้ They all dead. The army. Right. เจ้า เนาะ มาเด้อ มาเด้อ อันนั้นสิคัดอันเด้อจ้ะ เดี๋ยวเจอกันคลิปหน้าเด้อจ้ะเด้อ เดี๋ยวมีมาขาย กินให้หมดก่อน อยู่ดีมีแฮงเด้อจ้ะ เจอกันคลิปหน้า บ๊ายบาย สวัสดีจ้า บ๊ายบาย บ๊ายบายทุกท่าน บ๊ายบาย บาย สวัสดีจ้า บาย